작은 평화, a little peace. 참 좋은 메시지를 담고 있는 노래인 것 같습니다. 겨울을 맞이하는 한 송이의 꽃과 같이 바람에 꺾여버린 촛불과 같은 기분이, 그리고 더 이상 날지 못하는 한 마리의 새와 같은 기분이 가끔씩 들 때가 있다고 노래는 시작합니다. 우리 존재의 미비함을 노래하고 있는 듯합니다. 그러나 이렇게 세상사의 근심거리로 우울해져 의기소침해 있을 때에는 저만치 길끝에 있는 한 줄기 불빛을 그려본다고 합니다. 즉 희망을 보고 있다는 말입니다. 터널의 끝이 보인다는 말을 하고 있습니다. 그 희망은 눈을 감으면 그 어둠을 뚫고 솟아나는 마음속 깊은 곳에 자리 잡은 희망을 말하는 것입니다. 자, 노래는 계속해서 이제 그 희망과 함께 우리가 사는 이 세상이 꿈과 같은 세상이 되려면 작은 사랑, 작은 배려가 필요할 것이라고 역설합니다. 큰 것이 아닌 작은 배려, 또 내일의 작은 평화를 위해서라면 우리에게는 작은 인내와 이해심이 필요하다고 노래합니다. 그렇습니다. 우리는 산들 바람에도 흔들리는 깃털과 같은 존재입니다. 여기서 노래에서 말하는 것처럼 서로에게 감사하는 마음으로 기도를 하자면서 평화를 갈구하는 노래를 불러보자고 조용히 외치고 있습니다. 아주 좋은 노래 말입니다. 이 곡에서는 전반적으로 우리는 저 미풍에도 흩날리는 깃털과 같은 신세다. 우리 인간 존재의 나약함을 노래하고 있습니다. 잔잔한 분위기로 시작하는 노래는 우리 인간은 모든 시련 앞에서는 나약한 존재이니 서로를 사랑하고 이해하는 마음, 그리고 작은 평화를 찾으려는 마음이 우리 모두에게 필요하다는 메시지를 담고 있습니다. 옛날 전영이라는 가수분이 이 노래를 번안해서 불렀습니다. 아마 작은 평화라는 곡명이었을 것입니다. 예, 가끔 생활 속에서 여유를 가지고 주위를 돌아보는 것이 어떨지 모르겠습니다. 그러면 주위에 있는 모든 것들이 지금까지와는 다른 모습으로 보이지 않을까요? 서로를 사랑하는 마음으로, 서로를 이해하는 마음으로 이 세상을 바라보자고 노래하고 있습니다. 자, 이 평화의 노래를 함께 불러봅시다. 감사합니다. 이 노래를 다시 한번, 그 메시지를 생각하시면서 이 노래를 다시 한번 들어보시겠습니다. To the ground, there was no one below. So now I